গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল অ্যাঙ্কার্স ক্রিয়েশন। আশা করি তোমরা সবাই খুব খুব ভালো আছো। ইস জাস্ট ফাটাফাটি আছো। তো সকলকে জানাই শুভ নববর্ষ। সবাই ভীষণ ভীষণ ভালো কাটাও, সারাটা বছর আনন্দে কাটাও। বড়োদেরকে প্রণাম এবং ছোটোদেরকে অনেক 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 ভালোবাসা। তো আজকে আমাদের বাড়িতে পুজো হয়েছে, মানে দোকানে যেটা পুজো হয় সেটা এই বছর বাড়িতে পুজো করা হয়েছে। তো চলো প্রথমে পুজোর যোগাযন্ত্রের ভিডিওটা দেখে না, কারণ তখন আর ব্লগটা স্টার্ট করি, প্রচণ্ড তাড়াহুড়োর মধ্যে ছিলাম। আমি রেডি হয়ে একেবারেই ব্লগটা স্টার্ট করবো। তো এই যে সুন্দর, এই যে রেডি হয়ে গেছি, জানি না কেমন লাগছে আমাকে, বাট হ্যাঁ, আর যেহেতু ফ্যানটা বন্ধ আছে বলে প্রচণ্ড ঘামছি। যাই হোক, তো চলো এরপর পুজো হবে, তো পুজোটা দেখাবো। তার আগে আমি কেমন কি ফুল লুকটা তোমাদের সাথে শেয়ার করব। তো চলো ব্লগটা দেখতে থাকো, আশা করি তোমাদের ভালো লাগবে। তো চলো। এই হচ্ছে গিয়ে আমার আজকের লুক, একদম পুরো বাঙালি আনা লাল পা সাদা শাড়ি, একটু বাঙালিদের আনার মতো সেজেছি, চেষ্টা করেছি আর কি। সো ইয়েস, কেমন লাগছে কমেন্ট করে জানিও। তো চলো, ওদিকে পুজো শুরু হয়ে গেছে, তো চলো পুজোটা দেখা যাক। Tangdaysun toylokamadram gopavannang surpanchanalankaara bhushitam rupavadavagrakaram varadantang srimalaki devi vanama om iti gandha pushpam deepam nam srimalaki devi vanama nalagi sapni parum sumyagacchana kuni utushti yosanideng astadishtam kuruma pajangyantang tim sudam sargadam susagatam pusanjuma pajavam vanama om srimantam srimalakam srimalaki devi vanama om namadam divangandam malakam pushpam malakam dhupudam malakam rajamalakam punamalakam sanatam malakam padam malakam bangdam phalam krishnabakam malakam vidyam bakam malakam jividam bakam malakam laddukam bakam malakam paniram malakam tamam malakam devi vanama om namo srivastasi padde padle shubham malakam srimalakam ede gandha pushpam deepam namam malakam namam pancha devadavana pancha devi gane apana kulo devadavana kulo devadavana apana kulo devi gane apana kulo devi gane vanama om apana guru bevana apana guru bevana om gram abang pujani devi gane vanama argostamata aadana bevana sarva devi gane vanama om ite gandha samukosta devi gane vanama ओम ite gandha ganasa banam mustikaya namo om mustikaya om yagacchati tiyo dushtiyo sanadesam stadishtam kuruma jangyam tang ting sanadam susagaram vasandu supasanam payagam bonama gandham mustikaya pushpam mustikaya ओम बाणस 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 नमः ओम नमो पिच्चकाय नमः ओम पिच्चकाय यागच्छ तुष्टि हो सनद स्टारिष्टं कृमजं ज्ञान तां तिं संसारं सुशागतं पसनु नमः पयागं रूपो नमः ओम
গন্ধম বিবঙ্গম গন্ধম চতুকায়ন পুষ্পং চতুকায়ন দুপুদং চতুকায়ন চতুকায়ন ফুলং চতুকায়ন শান্তং চতুকায়ন পরমং নমঃ মঙ্গলং ফলং মিষ্টান্ন ভোগং চতুকায়ন নমঃ নৈবেদ্যং চতুকায়ন চিবিটাং ভোগং চতুকায়ন নমঃ লাড্ডুকং ভোগং চতুকায়ন পরমং চতুকায়ন চতুকায় নমো নমঃ ওম ইতে গন্ধ পুষ্পং দীপং নমঃ ইতে গন্ধ পুষ্পং নমঃ নমঃ শিব দুর্গায় নমো নমঃ ওম নমঃ শিবায় ওম শিব দুর্গায় ওম ইয়া গচ্ছ গতি ও তুষ্টি ও সমিদিতং অষ্টাদিষ্টং কুমোপজং জ্ঞাং তাং তিং সুসাগতম সুসাগতম वसन्नो सुवसन्नो पजागरुभ्यो नमः गन्धं शिवदुर्गां पुष्पं शिवदुर्गां धूपं शिवदुर्गां ओम नमः शिवदुर्गाय नमः इति गन्धपुंसं कार्तिकाय नमो नमः गन्धं कार्तिकाय पुष्पं गन्धं दुपुदं गन्धं गन्धं साधं गन्धं पादं गन्धं फलमिष्टान्न नैवेद्यं कार्तिकाय चिविटां भोगं लाड्डुकं भोगं कार्तिकाय नमः कार्तिकाय नमो नमः ओम नमः शिवाय नमः ओम नमः सीताय गणसाय नमः नमः श्रीमालक्ष्मी नमः शिवदुर्गाय नमः ओम गंगेन्द्रं भो नमः ओम इति गन्ध पुष्पं दीपं नमः सुपनं नमः ईश्वर शास्त्रं पुष्पाणि सिद्धं सत्यं श्रीमालक्ष्मी ईश्वर शास्त्रं पुष्पाणि सिद्धं सत्यं श्रीमालक्ष्मी ईश्वर शास्त्रं पुष्पाणि सिद्धं सत्यं श्रीमालक्ष्मी देवी भो नमः ओम इति गन्ध राधा गणसाय नमः ओम नमः श्रीमालक्ष्मी देवी भो नमः गन्धं नैवेद्यं भोगं महालक्ष्मी चिविटां भोगं महालक्ष्मी लड्डुकं भोगं महालक्ष्मी देवी भो नमः ओम दीपं श्री महालक्ष्मी देवी भो नमः না তো আবার তোমাদেরকে জানাই শুভ নববর্ষ। সবাই ভীষণ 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 আনন্দে থেকো, ভালো থেকো।